গরুগুলো বেশি পাওয়া যায় এবং সুন্দর শৃঙ্খলাবদ্ধভাবে এই গরুগুলো রয়েছে। এখান থেকে আমরা ছোট্ট একটি লাইভ দেব। আমরা এই লাইভটি দিয়ে আজকের জন্য বা এই ঈদের জন্য গরুর লাইভ শেষ করে নেব। তো আপনারা অনেকেই আমার সাথে আছেন, অনেকেই আপনাদের ভালোবাসা আমাকে দেখিয়েছেন। আপনাদের সহযোগিতা, ভালোবাসা, পরামর্শক্রমে আমি সিলেটের ম্যাগাজিন টিভিতে আপনাদেরকে সবসময় লাইভ দিয়ে থাকি এবং সুন্দর সুন্দর ভিডিও দিয়ে থাকি। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ নিয়ে কিন্তু আমি আপনাদের সাথে কাজ করে যাচ্ছি। সেই সুবাদে কাজির বাজারের শেষ মুহূর্তে আজকের বাজারের শেষ বিষয়গুলো আমরা আপনাদের কাছে উপস্থাপন করছি, বাজারের অবস্থা এবং পরিস্থিতি নিয়ে। কিছুক্ষণ আগে আমরা আপনাদের কাছে একটি লাইভ দিয়েছিলাম, সেখানে আপনারা দেখেছেন যে ক্রেতা এবং বিক্রেতাদের বক্তব্য। এই মুহূর্তে আমরা আছি কাজির বাজারের ঢুকে প্রথম সাইড, যেটাতে বড় গরু রয়েছে, সেই দিকটা আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। তো আশা করছি আপনারা ভালো থাকবেন, ভালো রাখবেন এবং সব সময় সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। আজকের কাজির বাজারের অবস্থা এবং পরিস্থিতি আপনাদের কাছে তুলে দিচ্ছি। এখনকার অবস্থা কি? প্রায় রাত 1টা বাজে, 1টার সময়, আর মাত্র কয়েক ঘন্টা বেচা কেনা হবে। শেষ মুহূর্তে আমরা যতটুকু জানি যে গরু সস্তা, বিক্রেতা বেশি, ক্রেতা কম, যেটা প্রথম থেকে বলে আসছিলাম সেটাই শেষ পর্যন্ত থেকেই গেল। তো আমরা আছি এখন, ভিতরে যাব আপনাদের সাথে, আপনারা অবশ্যই থাকবেন। আর তিন শিংআলা গরু আমরা দেখাতে পারবো কিনা জানি না, শেষ পর্যন্ত আছি, চেষ্টা করছি, দেখি দেখানো যায় কিনা। কিতা ভাই, এটা গুঙ্গুর লাগাইল না কিতা? দাম দর অইছে নি? আচ্ছা নি। মাজন আছইন নি এখন? ভগবান উল্টা গেছইন নি মাজন? ভিতরে আইতা। তো আপনারা দেখছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, প্রচুর গরু এখনো রয়েছে বাজারে, গরুর কমতি নেই। সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি ইনশাআল্লাহ আপনাদের সাথে। অনেক সুন্দর সুন্দর গরু, অনেক বড় বড় গরু। আপনারা দেখেন যে এই বড় গরুগুলো বিক্রি হচ্ছে কিনা জানি না, তবে দাম কত টাকা হচ্ছে? ওই যে মাজন গেল এটা। বলো নি, কামরান ভাই নি? সালাম আলাইকুম। যাই হোক, অনেক বড় বড় গরু আছে বাজারে, আপনারা দেখেন। ভালো আছেন তো? প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। কিতা বা চাচা? ভালো। ভালা নি? গরু রইল হকলটি দেখি। কাস্টমার নি না? জি। আচ্ছা, দে মাতো, মাতো। রজব আলী ভাই, thank you. এগুন তো দিতাম, বিকছে না নি এগুন? হেলিকপ্টার বিমান, বুঝছেন, এটার নাম রাখছে। ওটার নাম হেলিকপ্টার নি? এটার নাম হইলো বিমান। হ্যাঁ। এটার নাম হইলো গিয়ে আপনার হেলিকপ্টার। না, ভুল করে দিয়েছেন। হগু বড়, হগু রাখতা আল্লাহ বিমান, আর হগু হেলিকপ্টার। লম্বা হগু তো। না, আপনে মনে হয় নামও ভুল করে লিছইন, বদলাই লিছইন না? আচ্ছা, তে আপনার কাছে লাগে, আমার তো নাম দিছে, আমি সব কইয়া দিছি। এটা তো আর গরুর নাম তো উঠবে না, আমার নাম হ্যাঁ, হেলিকপ্টার বিমান। সবে যেটা পাইছি, ওটা রাখছি। গরু কটা আছিল আপনার? গরু আছিল প্রায় 30টার মতো। তো বেচিছেন কটা? সারা বেচি গেছে, খালি ওগুন রইছে। ওগুন রইছে নি? বাড়িতে বেচি গেছে। এখন বাজারর অবস্থা কিতা? এখন বাজারর অবস্থা খুব ভালো। মানে ভালা বলতে দাম নি গরুর? দাম মানে গরুর দাম ভালা হওয়ার কাস্টমারে দেখা যাক আল্লাহ কিতা করে। আমরা তো উঠাইলে দেখে মানে দেখে দাম মানে এখন একটার পরে দাম বাড়ি গেছে। দাম বাড়ি গেছে ইনশাআল্লাহ, দেখা যাক। একটার পরে। জি। মানে টাইমে টাইমে পরিবর্তন হয়। ফাইনাল খেলা, ফাইনাল খেলা তো। জি। মানে ওবা থাকিও আক্রমণ চলের, হবা থাকিও আক্রমণ চলের। পরিবর্তন কিচ্ছু না, ওলা নি অবস্থা। আচ্ছা, যাই হোক। তো নাহিম আহমেদ, thank you comment করার জন্য, হাই লিখেছেন। আসলে এখানে হচ্ছে কাজির বাজারের বড় গরুগুলো এই সাইড দিয়ে আছে। এই সাইডটার অবস্থা এবং পরিস্থিতি আপনারা দেখছেন। এখানে বড় গরু আছে। হ্যাঁ, সব বড় গরু। এখনো কয়েক ঘন্টা সময় আছে, যদি আপনারা আশপাশে কোনো বাজারে থাকেন তাহলে কাজির বাজারে চলে আসেন, এসে এই গরুগুলো আপনারা ক্রয় করতে পারেন। বড় গরু নিলে করে আউটা। বড় গরুগুলো সস্তা বিকে, খালি সস্তা বিকে। আত্তি, আত্তি কই? চাচা কিতা গরু নি না কিতা? আমি গরু নাই। না, না, আপনি নাই। কাস্টমার, মানে কাস্টমার। কাস্টমার নি কইলাম না, আপনার গরু কই? কাস্টমার নাই। উফ, এই দেখ, বাবা, 1 মিনিট, 1 মিনিট, 1 মিনিট। বিকছে নি ভাই সাহেব? বিকছে না, আটা ওটা করা না, বাত অই যিবো। এরপরে ডায়াবেটিস হওয়ার সম্ভাবনা। ইটা কিলা ফাড়াইতো ইটার মাঝে কও চাই? তার শরীর কতখান দেখরা নি? ইয়া মালিক, ইটা কিতা ফাড়া এর দুনিয়ায়? ও। আটতে পারেন না। ইটা আটছে নি বা আটতো? হ্যাঁ? 17 লাখ টাকা দাম বেটা কইরা। চাচা, কিতা খবর? কউক্কা চাই, বাজারর অবস্থা কিতা? বাজার অবস্থা বেশ ভালা নায়। কিতা? এখন দাম লামি গেছে। যে গরু 3 লাখ ও চউখে চউখে চাইয়া কইলে লামি গেছে। এখন লামি গেছে তো। অয়, অয়, ঠিক আছে, চাচা, ঠিক আছে। চাচা লওরার আগর থেকে কইরা দামে লামি গেছে। এর মানে কাস্টমার নাই এখন। গরু যারা লইয়া আইছে, গরু যারা লইয়া আইছে, এরা মরি যাইছে। অয়। চাচা, সস্তা লইয়া যাইতা, তো চাচা, ও যে তিন শিঙ্গালা গরু ইটা দেখছিলা নি? জি না। এগু দেখছইন না নি? এগু বুলে ও সাইডে কুনানো শুনলাম। ভাই সাহেব, আপনে ভালা আছইন নি? শুনছি না ভাই। আলহামদুলিল্লাহ। বাজারর অবস্থাটা কিতা? আপনে কউক্কা চাই। বাজারর অবস্থা ফাঙ্গাস। ও, ফাঙ্গাস মানে এক কথায় আপনে বুঝাইলিছেন, মানে ফাঙ্গাসর যেলা অবস্থা, দাম অলা অইগেছে। বুঝছি, বুঝছি। তা আপনার দিনপাত কিলা চলের? আলহামদুলিল্লাহ, খুব ভালা চলের। আমরার সিলেটর জনপ্রিয় একজন উপস্থাপক কাজী জসিমউদ্দিন, আপনারা অনেকে চিনেন, যার ভয়েস আমরা অনেক সময় অনেক দোকানে, মাইকে বিভিন্নভাবে শোনা যায় বিভিন্ন বিষয়ের উপরে। তার শারীরিক অবস্থা ভালা নি তে? জি, আলহামদুলিল্লাহ। বাজারো দেখাত নি না বেচাত না লওয়াত? আমি তো প্রতি বছর বিসমিল্লাহ ফার্মর পক্ষ থেকে আমরা বেচাতও আই। বিসমিল্লাহ ফার্ম, এগু দক্ষিণ সুরমার নি? মাশাআল্লাহ, মাশাআল্লাহ ফার্ম। মাশাআল্লাহ, ইটা জোর নি? শাহেদ আহমদ শান্ত। শান্ত ভাই, শান্ত ভাই গরু কুনগুন? কুন শাহেদ ভাই গরু নি? জি। কাইল নু দেখলাম দেশি গরু আছিল, আজকে দেখি ফার্মর। দেশি গুন কাম লইছি। ইগুন শেষ নি? এখন অগুন। বুঝছি, বুঝছি। তো আর বাজারর অবস্থা কিতা এখন? এখন তো ওলা নয়, একবারে তেলতেলা চলে আর কি। তেলতেলা মানে ফাঙ্গাস। ফাঙ্গাস। বাজারর অবস্থা বুলে এখন ফাঙ্গাস অইগেছে। আছে নি? ফাঙ্গাস। যাই হোক, ও, বাজারর অবস্থা ফাঙ্গাস, ফাঙ্গাস মানে বুঝরা তো কিতা অবস্থা। যাই হোক, সিলেটের ম্যাগাজিনর সকল ভিউয়ার সকল, আসসালামু আলাইকুম। আসলে গরুর বাজারর অবস্থা আইজ 3-4টা বছর ধরি একদম নিম্নমান। এর লাগি আমরা যারা গরুর ব্যবসা করি, আমরা প্রত্যেকেই খুব ভারাক্রান্ত। এরকম সদা হাজার হাজার টাকা, লাখ লাখ টাকা ইনভেস্ট করিয়া ঈদর দিন মাথা আছে। আচ্ছা, আমরা দোয়া করবো আমরার লাগি, ইনশাআল্লাহ, আল্লাহ যেন ইনশাআল্লাহ। এই অবস্থা থেকে উঠায় আনে। আচ্ছা, তিন শিঙ্গালা গরু কোন সাইডে উঠছে এটা? তিনটা শিঙ্গালা। দেখছইন না? জীবনেও দেখছইন না? জীবনেও কিতা কও, কাজী বাজারে উঠছে না? ও হাজার মাইনষে কইয়া আল্লাহ আমার উঠছে। উঠছে না? আছে মেসি একটা। ও তো এক গরুর নাম কত? তাইন কইলা বিমান, হেলিকপ্টার। না, না, ও বাইরে, বাইরে, বাইরে। Messi? Messi, Messi. ও সাইড মেসি কোন দেশি মেসি? ও তো বাংলাদেশি মেসি। আর্জেন্টিনার নি? মনে হয়। না, আমি ব্রাজিল, আমি যাইতাম না। না, আপনি হ্যাঁ। ও, মেসি দেখা যার, তে দেখিলাই না। ও, এই তো খোলামেলা মাঠো দিয়ে গেল। যাই হোক, বহুত বড় গরু দিচ্ছে এটা। ভাই, পাইছইন নি আপনে এখন? তিন শিঙ্গালা? না, তিন শিঙ্গালা নাই বা বাজারো। হ্যাঁ, নাই নি? না। হয়। দেখি খোলাম। ও, এটা তো বড় মোটা একটা গরু রে, ও। মেসি নি? ও বুলে Messi. Neymar, Neymar. Messi নাই নাম। দাম দর অইছে নি? শেষ পর্যন্ত কিতা বেচতা পারবা নি বুঝইন? শেষ পর্যন্ত বেচা যাইব নি এটা? বাজারর যে অবস্থা, এই অবস্থায় বেচা যাইব নি আশাবাদী? না, আমরা কইতাম এরা আইতা টেকা টুকা লইয়া। দাম কত এটার? আতাইলে টেকা দেওয়া লাগে নি? তে একবার আতাইলাই? আচ্ছা, আচ্ছা। মানে আমার দেখতে দেখতে ভালা লাগে, একবার তো আতাইলাই রে বা। না, ভালা যদি আতাইলে কও টেকা, টেকাও লাগে নাই। দাম কত? 5 লাখ। এটা দাম দর অইছে নি? কত অইছে? মানে কালকে 370 অইছে, আজকে মনে হয় 2 লাখ অইছে। মানে কিছু লামছে। যাই হোক, আইউক মেসি, মানে আর্জেন্টিনা যারা সাপোর্ট করইন, আমার মনে হয় এটা আনা টেকা লইয়া যাইবাগি। তো মেসি দেখরানি বহুত বড় গরু, এটা দেশি নি? ওজন কতখান অইব? আর মাত্র, মানে তাই একটা মাপ দেই নাকি ফিতা দিয়া? আর মাত্র কয়েক ঘন্টা বাকি। দেখিলাউকা, লইলাউকা, নেউকা কি জবো করিলাউকা, বাটিলাউকা। আর কয়েক ঘন্টার ভিতরে শেষ করতে অইব বাজার। ও মেসি। তো যাই হোক, ভাই সাহেব, তিন শিঙ্গালা গরু দেখছইন নি? বাক্কা দিন তাই মনে বাজার আপনে। কোন সাইডে এটা? তিন শিং, তিন শিং। না, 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 দূর। ইবার থাকি তারা কইছইন হবায়দি, এখন হবায় আগুরে আইছি, পাইছি না। তিন শিং পাইছি না, তারা কইলা হবায়দি, এখন এ বেটায় কয় হবায়দি। কারে জিগাই দেয়? কামরান ভাই ইনো নাই। আন্দু নি? তা আন্দু অইতো পারে, কইতা পাররাম না। যাই হোক, অনেকে কইরা তিন শিংআলা গরু বুলে আন্দু কইছইন কে কে আমারে, অইতো পারে, আবার থাকতেও পারে। মেসিরে দেখাইতে দেখাইতে হেরান, গতদিন খেলা অইছে, খেলা তো দেখছি আমরা। অউ কেনে আইয়াও বেড়া লাগাইলে। খালি বাওয়াত দেও হকলতাত তুমরা। হ্যাঁ? দেখরায় বালা, একটা ক্যামেরা সুন্দর করি করি, আর অউ আইয়াও বাওয়াত দিলে। ও, ডাইনাত দিলে একটু সওয়াব অইলো। খুব সুন্দর গরু রে ভাই। এখন আইউক্কা, দক্ষিণ সুরমা, উত্তর সুরমা, ছাতক, সুনামগঞ্জ, দিরাই, বড়লেখা থাকি ট্রাক লইয়া আইলে লইয়া আইতা পারবা। দাম হস্তা আছে। এখন তো হস্তা দামে বেচি ফালাই দিবা ইটা। আর কাজির বাজার গরু হস্তা অই গেছে, যে যেখানো আছো দৌড়ি দৌড়ি আউক্কা। হয়, হয়। হয়, হয়। Live direct সিলেটের magazine YouTube channel, YouTube. হয়, এ তো তুমারে আজকেও দেখা যাইবো। আজকেও দেখা যাইবো। যাই হোক, ব্যবসায়ী অকলর ভিতরে ভিতরে কান্দন চলের, ভিতরে ভিতরে কান্দন চলের না নি? এরে, ব্যবসায়ী অকলর ভিতরে ভিতরে কান্দন চলের রে ভাইয়াইন। গরুত আত দিবায়, জিগাইয়া আত দিও, আনাইলে অখন আত দিলেও টেকা লাগতো পারে। লাগতো পারে, এর লাগি না, না, এর লাগি কইয়া দিরাম, হয়। হয়। ইতা গরু কত কষ্ট করি তারা ফালছে না, তুমরা আতাইয়া যাইবা গি বড়াইয়া, হ্যাঁ? যাই হোক, খুব সুন্দর গরু। মেসি আমরা দেখাইলাম, আর গরু আর গরু, মানুষ কম। মানুষ কিনরা আছইন, মানে এরা ব্যবসায়ী, কিনরা অকল কম না নি? কিনরা কম অই গেছে। ক্রেতা কম, বিক্রেতা বেশি। বেশি। আইউক্কা, আপনারা লইলিবা নে, হস্তা মস্তায়। হস্তা গরু লইতে অইলে নাও। আইলে না বুঝতায়, হস্তায় না কিরা। হয়, খালি ফাঙ্গাস। তুমরা তো কাম লইলিছো আগে। তুমরা তো আগে মারিছো, হকলটি বেচিলিছো তুমরা। 1.5 লাখ টিকিট আছে নি? ইটা কিতা রে, মারো কেনে রে? না, এই যে টেং ওভার করি লইছে বেশি দুয়ার। আজানে। কত বড় বড় এখন গরু রে ভাই। গরু কোন দিকে? ওই তো। এ, হর, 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 চাচা। চাচারে দেখিয়া গুসা করে, হর, এ, হর। ইতা হকলর লগে গুসা করতো নায়। তোমারে দেখিয়া গুসা করে। কিতা খবর, ভালা আছো? ও চাচা, কিতা খবর? ইটা মন ভরি দেখরায় দেখি। দেখা লাগে। হ্যাঁ? তিন শিংআলাটা দেখছো নি? অগু দেখিয়া দিলা চাও, তিন শিংআলা দেখলে আর ঘুমাই যিবা জাগাত বইয়া। হউ সাইডে। দেখিয়া শুনি আপনি। হয়, হয়। ও কোনাত বা দেখছো না ইটা? না। সুনামগঞ্জি গরু। ও কোনাত। আছে নি ভাই এখনো? সিলেটের ম্যাগাজিন। না ডং করে। সিলেটের। হয়, ইউটিউব আমার। আরো দেখি আইও। ভাই, আছে নি? হাসানি, হাসানি। সিলেট সাগর ভাই। ভাই সাহেব, ভালা নি? বাজারর অবস্থা কিতা? ভালা, হস্তা? ভালা আছে নি? আচ্ছা। তুই কেনে আইছস, তুই নি বেটা? ট্যাবলেটর লাগান বেটা, ঘুমাইতে অখন, রাইত বাজে কটা অখন, হ্যাঁ? দেখো চাই এবলা। কোনটা রবো তোমার? এগু দেখাইলাম না আগে। আগেও দেখাইতাম আসলাম, মানুষ পাইলাম না। দেখাও তে, ভালা করি। ও দেখিলিও তুমি, যে নামটা কিতা কউক্কা? সিলেটের magazine YouTube channel. সিলেটের magazine YouTube channel. ইউটিউবো গিয়া সার্চ করতা হো। ইউটিউবো সার্চ করতা, সিলেটের ম্যাগাজিন লিখতা। ও তো বেচা ফট করি দেখাই, আমি ভালা করি দেখাই। হয়, দেখো, দেখো, ভালা অইলে লড়াইয়া দেখাও। হয়, সুন্দর করি দেখউক্কা। ও, খুব সুন্দর গরু। ওজন কতখান কইলাও তুমি? কত মন? 18 মন। 18 মন। 18 মন। দাম কত ইটা? দাঁত কটা? দাঁত এখন চাইরটা। ছয়টা। গরু খুব সুন্দর আছে, যেউ দেখউক্কা, ইটা আমি কইরাম, গরু সুন্দর। এখন দাম দরর বিষয় অইলো কি? দাঁত ছয়টা? হয়। দাম চাই আর 6 লাখ টাকা। উঁচা কতখান? উঁচা 5.5 ফুট অইবো নি? 5.5 ফুট, আমার 5 ফুটের উপরে, 5.5। 5.5 ফুট অইবো উঁচা। খুব বড় গরু, খুব সুন্দর গরু রে ভাইয়াইন। কালার খুব সুন্দর। কয় কালার গরু? গরু কার ইটা? ও, না, কালার কটা গরুর? কালার দুইটা কালার। দুইটা, দুইটা কালার নি? না, আর বলতে গরু লাল। না, কালার আছে তিনটা। তিনটা? হয়। কালার তো দেখি না। সাদা, চিত্রা, লাল। দুই কালার। আর হলুদ তো আছে। হলুদ ইটা আখতা আখতা কালার। তে এগু দেখি কালার নাই নি, হলুদ আখতা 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 আখতা। কইতা পারো না কেনে? কালার না কইতে হলে মাসে লইবানি গরু। হয়। তো যাই হোক। একটা গান হুনাইলো। হয়। হ্যালো। হ্যাঁ। বাড়ি ঘুরে গান হুনাইলো। গান হুনাও। হয়, হয়। ওই দেখো, স্পিকার বন্ধ। যাই হোক। গানও হুনানি অনি রে বাবা বেটা, যে বাবা। ও আচ্ছা, গানও হুনানি যায়, হুনানি ওইটা রে, ও আচ্ছা। হ্যাঁ? কারে লইয়া? হেওয়াত আছে নি? হেওয়াত আসবো নি? যাই হোক, খুব সুন্দর গরু। হয়। বুঝে বললে ফট করি ফোন করিলাও। আমরা দেখাইছি গরু। 3টা বাজে একবার পাইতাম না। হয়, কাস্টমার আছে। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে সিলেটের ম্যাগাজিন টিভি থেকে দেখানোর চেষ্টা করছি। আর সিলেটের কাজিরবাজারের অবস্থা এবং পরিস্থিতি, এই মুহূর্তে আমরা কাজিরবাজারে আছি। এখন মনে হয় বাজারর কাস্টমার নাই। ভাই, আমারও তো এটা তার তুললাম না ওটা। হ্যাঁ, ও তো তুললাম। হ্যাঁ। তো আর ইচ্ছে। আগে আগে বেশি তো হোল্ডিং। হ্যাঁ। এই দুইটা কার গরু? লইছইন নি? কত? ঘরর গরু নি? ও, বেচতা না নি এগুন? দামে পড়তা করলে বেচি। কত অইছে দাম এগুন? 2.5 লাখ দাম ওর, 3 লাখ দাম ওর। 2.5-3 লাখ দাম ওর। দুইওটা নি? দুইওটা। না একটা? একটা 1.5 লাখ। ইয়া, এই কি দাও? এমনি বেচা লাগে কত? আপনার দাম কত? আমি তো 2 লাখ অইলে বেচিলাম না। এত দাম কমাইয়া কইছো, হ্যাঁ? যাই হোক, তোমরা হুতি গেলে অসুবিধা, গরু বেচিলছো 40টা, আর কিতা করতে? খেলা তো আর ফাইনাল এখন চলের, কাস্টমার কমি গেছইন। হয়। কিতা খবর? আছো ভালা? হ্যাঁ? আমরা কাস্টমার আইনা দিরাম, সস্তা কইয়া কইয়া কাস্টমার আইনা দিরাম। বাদে দাম লইতে বলাইয়া। যাই হোক, আপনারা দেখছেন বাজার, ঐতিহ্যবাহী কাজির বাজার। কিতা রে চাচা, তোমার এটা বিকছে না নি? বিকছে না? ভাই, ভালা নি? ওটা নি? ইটা তো আমরার বাজারর সেরা গরু। এর লাগি দেখাইরাম কাস্টমার বেশি আইতা, চাচায় 6 লাখর জাগাত 7 লাখ পাইতা। এর লাগি দাম বাড়াইরাম না কমাইরাম, কাস্টমারর পক্ষে আমরা, কাস্টমারর পক্ষে। দাম ছাড়া না, আপনি ছবি তুলতে দেন, দাম ছাড়া না। চাচা কউক্কা, দাম ছাড়িয়া উড়িয়া বেচিলাও, শেষ টাইম তো, আর মাত্র 3-4 ঘন্টা। ভালা আছইন দাম। দেউক্কা, লইতা নি আপনে? হয়, হয়। লইলাউক্কা মাতিয়া, গরু সুন্দর আছে। বহুত বড় গরু। ভাইসাব অকল, বহুত বড় গরু। ইটা আমরা হিদিনও দেখাইছিলাম, আইজও দেখাইলাম। কিতা কইন? হ্যাঁ? আর ইবায়দি তো ভাইসাব অকলর অবস্থা খারাপ। মাথা উতা বাইন্দা খালি ঘুরাই রাখে, মধ্যে দুষাইতা গিয়া। হ্যাঁ? এখন বাজার হুতি গেছে গিয়া। আর গরু রইছে বহুতটা এখনো, তারার খুব কষ্ট। না কিতা? হ্যাঁ? তিন সিঙ্গালা ইটা কোন সাইডে? কোন সাইডে ভাইসাব? তিন সিঙ্গালা ওটা? কোন সামনে? না, ইবা না তো, ওবায় কোনানো শুনছি। না রে বা, খালি আমারে নাচাইরা, কেউ কয় ওবায়, কেউ তিন সিঙ্গালা দেখছো নি? ছাড়িচ্ছে নি? কই রে ভাইসাব, মন খারাপ কেনে? গরু বিকছে না নি? বড়টা কই, বড়টা? কিতা যে আছিল ওটার নাম? নবাব। নবাব বেচিলছইন নি? কত বেচছইন? মাশাআল্লাহ, মাশাআল্লাহ। যাই হোক, ইটা অইলে খাদিমনগরর খামার। গরু সব বেচলে, এগুন গরু নায় নি? এখন সব বেচিলিছইন। হনু কইলা সব বেচিলিছইন। ও আচ্ছা, কিন্তু দেখেন বেচছি, আর কিন্তু গরু রইছে। ও, গরু রইছে, দেখা বেচছইন। দেখেন বেচিলিছি। হ্যাঁ? আরে। কেনে? দেখুন কে, দেখুন কে। আসলে হাসাও কান্দে। ও, জি, ওই, আপনি দেখুন না। ও, হাসাও তো কান্দিরা, ও, কিতা অইছে বিষয়? হ্যাঁ? চাচা, কিতা বা? হাসাও তো কান্দিরা দেখি এনে। জি। কিতা লাগি? তাই না, বাজারো মান্দা তো, একটা গরুও বাইরিছে না এখন থেকে। কিতা? তাই না, গরু একটাও বাইরিছে না। বাজারো মান্দা। ও কান্দর। ইয়া, হাছাউ তো বেটা কান্দে। তাইন কেরেং করছো, গায়ে পড়ি গেছে। ইস। প্রিয় দর্শক, আসলে একজন ব্যবসায়ী, বাড়ি কোন তাইনর? সত্যিকারভাবে তিনি কান্না করছেন, আমরা দেখলাম ওনার চোখে জল আসছে। আমি কথা বলতে চেয়েছিলাম, কিন্তু তিনি চলে গেছেন। যাই হোক, আপনারা দেখেন ওনার চোখের জলের অবস্থা। তো যাই হোক, এটাই বাস্তবতা যে আমরা অনেক ব্যবসায়ীরা তারা আসলে অনেক কষ্টে আছেন। বেচিলছো নি বা? বেচিছো নি? কত? কত বেচছো? কত? হ্যাঁ? 85। একটি গরু 85 বিকছে। আমার এই হুজুরর বাড়ি কুনানো? বিশ্বনাথ নি? গরু একটা বেচতা পারছইন না নি? তো যাই হোক, প্রিয় দর্শক, আসলে অনেকেই কান্না করছেন, বা ব্যাপারী যারা আছেন, ব্যবসায়ী যারা আছেন, তারা হতাশায় আছেন, কষ্টে আছেন। অনেক বড় বড় গরু আটকে গেছে, আপনারা দেখেন, অনেক বড় বড় গরু। গতবার আছিল নি আপনারার গরু? গতবার আছিল। গতবার কিতা অইয়া লস খাইছইন নি না মোটামুটি? লস খাইতাম কেনে? গতবার লস খাইছইন না? গতবার লস খাইছি না, কিন্তু এই বছর ও পাঁচটা গরু নিয়ে আসছে। মানে আটকে গেছইন? পাঁচটা গরু নিয়ে আসছে। 20টা গরু তো নেই। মানে ফার্ম আছে নি আপনারার না কিতা? এটা আটকিলে রাখি দিবা ফার্মও। ফালাই দিস তো মরে দিলে বাজারও বেচতাম নাই। বেচতা না নি? পয়সার দাম নাই। ওই তো দাদা, 20টা ইলিশে যাইতাম কি? গরু লইয়া আইবা কিনি? জি অয়। বেচিছইন কটা এবার? বেচিছি আমি সাতটা। লাভ অইছে নি মোটামুটি? মোটামুটি একটা আইছে, তো না। এখন তো আর মনে হয় আশাবাদী নাই বেচার, না নি? এখন যে বাজারর অবস্থা। এখনো আমি আশাবাদী আছি বেচতে। বেচতা পারবা নি? জি অয়। আশা তো ছাড়তা পারতা না, অত সময় আছইন। যাই হোক, গরু তো সুন্দর সুন্দর আপনার, ইটা ফালা নি না কিতা, না লওয়া? জি না, এগুলা সব ফার্মর, আমার ফালা বাচ্চার গরু। ফার্মর গরু। ও তো এগুলো আছে শাহিওয়াল আর ব্রাহ্মা ক্রস, জি, ও, সিমেন্ট। শাহিওয়াল আর ব্রাহ্মা। খুব সুন্দর সুন্দর গরু আপনারা দেখউক্কা, পাঁচটা গরু আছে এখনো। তো অনেক ভাইসাব অকল কিবা আশপাশর বাজারে ঘুরাইরা, আইউক্কা কাজির বাজার, আইয়া লইলউক্কা দে। কাজির বাজারর লাগানো, হ্যাঁ? দেখি, ওটা দেখি। 8 ফুট লম্বা। 8 ফুট লম্বা? জি। ওই দেখো, 8 ফুট লম্বা। শাহিওয়াল, ও আমি ওটা দিলাম। খুব সুন্দর গরু তো। ইটা কালার হয় পাইলা কই থাকি আপনে? কালার মিক্স করা যায় নি না এমনিউ অয়? পুরো আর্টিফিশিয়াল কালার নাই ভাই। এবার চাইলে যেলা বাচ্চা দেওয়া যায়, ওটা দুই জাত তিন জাত মিলাইয়া, শাহিওয়ালর মিক্স টিক্স। কালার কিতা মিক্স? ব্রাহ্মায় করছি, ব্রাহ্মায়, আমি জাত উন্নয়ন করছি। না, তে কালার মিক্স করা যায় না, ইচ্ছা করে। কালার লিপস্টিক আরে ভাবি, আমরা বেটা লিপস্টিক তাহলে আর কেউ বুঝে ম্যাচিং করা যায়। এমনি মানে সরাসরি কালার দেওয়া যায় না? জি না, সরাসরি কালার দিতে না। যাই হোক, খুব সুন্দর গরু আপনারা দেখউক্কা, আসলে গরুটা খুবই সুন্দর, এটা ফেলা রাখলা না হলে। পয়লা আছিল। আছিল বাদে ডিস্টার্ব করে, মাঝে আইয়া খালি আতা, আইয়া খালি সাতা। কোনটা? হইয়া দোকা। এত সুন্দর গরু আপনারা দেখউক্কা, হ্যাঁ, এত সুন্দর একটা গরু, হরিঙ্গল লাগান। আইয়া খালি মানুষে পাগল চলাইছে। ওই, দেখউক্কা, এত সুন্দর কালার গরুটার, হরিঙ্গর মতো লাগে, হ্যাঁ? ভাইসাব অকল দেখউক্কা, গরুর বাজারর অবস্থা খুবই খারাপ। খুবই খারাপ। খুবই খারাপ না নি? খুবই খারাপ। আর এত বড় বড় গরু যারা ব্যবসায়ী, চাইরে তিনে বেচতা, এটা গরু অনেক দুই আড়াইও দাম হয় না। চাইরে তিনে যেটা বেচতা, দুই আড়াইও দাম হয় না। দাম হয় না। এবলা বুঝউক্কা কতখান বাজার লামছে, এবলা তারার অবস্থাটা কিতা আপনারা বুঝউক্কা। মানে দেখছি এক ব্যবসায়ী কান্দিরা। সকল গরু আটকে। কত কষ্ট আছে। আচ্ছা ভাই সাহেব। দেখ, দেখাউক্কা কাস্টমারে, একটা দেউক্কা বেচতা পারইন নি। ভালা আছইন নি? ও আইছইন নি গরু লওয়াত? আচ্ছা, আচ্ছা। অনেক বড় গরু আপনারা দেখউক্কা, খুবই সুন্দর গরু। কিতা অবস্থা ভাইসাব? ও বড় আরোটা আর কি দেখিয়া। আপনে দেখরা নি গরু? জি, জি, আপনে দেখরা নি? ও। যাই হোক, দেখিলাম বারা গিয়া আটাআটি। সিলেটের magazine YouTube channel. বহুত বড় গরু আছে। দাম দর করলে দেখউক্কা অয়নি। কেমনে কিতা? লম্বা 5 ফুট, উচ্চতা কয় ফুট? উচ্চতা বেটা। উচ্চতা বুঝছি, মানে উচ্চতা কত? ও, উঁচা বা লম্বা, লম্বা নু কইলা 5 ফুট। 7 ফুট আছে। বহুত বড় গরু, দেখউক্কা দাম দর করিয়া অয়নি। দাও, ঢুকাই দাও। দাও, দাও, দাও। কয়জন দেখাই? কয়জন দেখাই? জি, জি, কাল সকালে যাওয়া। হ্যাঁ, হ্যাঁ। এটা কই বেচছো নি, বেচছো নি? যাই হোক, অনেক গরু আছে, আপনারা দেখেন, গরুর বাজারের অবস্থা খুবই ভয়াবহ, মানে খুবই খারাপ, ব্যবসায়ীদের জন্য অনেক কষ্টের। তাও এই মুহূর্তে সিলেটের ম্যাগাজিন টিভি থেকে আমরা শেষ বাজার, শেষ সময় ঐতিহ্যবাহী কাজীর বাজার আপনাদের কাছে উপস্থাপন করছি। তা আশা করছি আপনারা যারা আছেন, আপনারা দেখছেন, আপনাদের মতামত কমেন্ট বক্সে লিখবেন। আর কাস্টমার খুবই কম, ব্যবসায়ীরা হতাশায়। এই ছিল আমাদের কাছে আজকের খবর। গরু টুকটাক অনেকেই দেখছেন, অনেক বড় একটি গরু দেখেন, দেখাদেখি হচ্ছে, কিন্তু দাম কাস্টমার সেভাবে বলছেন না। লড়াই লাগাই দে ওটার লগে দেখি। মাথা ধরো, ধরো, মাথা ধরো না। কইলা যে বিশাল লাগাও, চাই ভাই দেখি। লাগাও। এই, এই, টিভি পেরা ধরে দিবি না, লাগাই দাও। লাগাই দাও। পুরস্কার টিভি ভাই, ভাই। দিলাম, দিলাম, দিলাম। যে মোটা গরু ভাই, এটা দাম ধরুন নি। চাপ মারি দাও। ছোট গরু, আবিদ রহমান, ছোট গরু দেখাবো। ছোট গরু আসলে এই পাশে নাই, কিতা খবর? অইছে না নি? না রে ভাই, অইছে না। কত কইছলা দাম? দাদা, 70। ও, তিন সিঙ্গালা একটা আছে, ওটা লইলিবা। তিন সিঙ্গালা আছে। ও, এটা আছে। দেখছইন না নি এটা? না। ও কি দেখেন, ও সাইডে। হবায় নি? হবায় নি। তিন সিং। বাজারো কতদিন থাকিবা, দেখছো না এবো? ও। তা আছইন তো, শরীর তো ভালা তো। আচ্ছা, ভাই সাহেব। ও তো গাটা কত লম্বা করে। দাম বেশি নি? যে দাম বেশি, দাম বেশি, আবার মানুষও কম। দাম বেশি, মানুষ কম। যারা লওরা, বেচরা, এরা তো ছাড়তা পাররা না লসে। ওই সমস্যা। ও, শেষ দিন আর শেষ দিন নাই, শেষ রাইত, আর মাত্র কয়েক ঘন্টা আছে। না, হিতা হোক, তারপরেও আমরার তো যারা লওয়ার বেশিরভাগ লইলিবা। আর কেউ কেউ আছইন হয়তো দিবা একদিন পরে, ওলা উত্তর নাই। পয়সা অইছে না নি আপনার এটা? অইব, অইব। কটা অইছে না নি? চলের, দরদাম চলের। দরদাম চলের নি? যা। আমরা আর শেষ রাইত করে খেলা দেখাইলাম আগে। কুরবানির ঈদর বাজার, কিলা চলের, কিলা আছইন মানুষ, হ্যাঁ? তিন সিঙ্গালা দেখতা নি, দেখলে আউকা আমার লগে। হ্যাঁ, দেখছো? দেখছো নি বা তুমি জীবনে? তিন সিঙ্গালা গরু। থাকতে পারে। থাকতে পারে, কিন্তু দেখছইন না, ওখান কউকা। ঠিক আছে না নি? যাই হোক, তিন সিঙ্গালা গরু আমার বাপর গুতো আমি দেখছি না। ঠিক আছে না নি? না, না, অখন দেখমু। দেখার আশায় আছি, ঘুরাইরাম আইজ 7 দিন ধরি। পাইরাম না। এগুর শিং নাই, বিশাল অইবো কিলা? এগুর শিং আছে নি? যেটার শিং নাই, ওটাও বুলে বিশাল, এবলা চিন্তা করো। হ্যাঁ? ব্রাহ্মা। বকরি লইয়া গেলেও কয় বিশাল। ই কুন জমানাত পড়লাম বড়াইন? ওই, ওই। ও বলদ এগুলো ইয়া আর কইবো বিশাল। ইটা বিশাল না বলদ? 1 লাখ 26। ইটা পানি দিলে। আইটা কত বিকছে রে হুরু ভাই? খালি 80 নি? ইয়া, লাগাইছো ডাট ফাঁসি রে, ও যেগুরে নিছো। হ্যাঁ? বালা ফাঁসি লাগাইছো 80 দিয়া। যাই হোক, বড় বড় গরু, মোটা মোটা গরু, তাজা তাজা গরু দেখাইলাম, আর কিতা দেখাইতাম? আর দেখানি আছে নি কিচ্ছু? ইটা ক্যামেরায় ধরতো না ভাই, আর কত দেখাইতাম কও? হ্যাঁ? মানে ইটা কত বড় অইবো? 7 লাখ নি দাম? তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে কাজির বাজারের শেষ মুহূর্তে ভিডিওটি আপনাদের কাছে উপস্থাপন করলাম। আমার অনেক ভাই বন্ধুরা আছেন, কমেন্ট করছেন, ছোট গরুর লাইভটা আমরা একটু আগে দিয়েছি, সেটা একটু দেখলেই চলবে। আমরা অনেক লম্বা একটা ভিডিও দিয়েছি কিছুক্ষণ আগে। এই লাইভের আগের লাইভটি যেটা দিয়েছিলাম, সেটা কিন্তু অনেক বড় একটি লাইভ দিয়েছি ছোট গরুর। আর এখানে শুধু বড় গরুর লাইভগুলো আমরা দিচ্ছি। দেখছেন? ভালা আছইন নি আপনে? আসসালামু আলাইকুম। ভালা আছইন তো? জি, আল্লাহ রাখছে। গরু দেখরায় না কিনা, না কিতা? গরু দেখলাম, গরুর দাম দর। হ্যাঁ? ওগো দাম। বাজার বুলে অস্ত অই গেছে এখন। বাজার এখন অস্ত অইছে না, এখন বাজার বেশি। হ্যাঁ। ভালা আছইন? ভাই সাহেব, লইলছইন নি গরু? আর ইটা দাম দর করা না নি? অর না? কত দাম দর চলে? কত দাম? তাইনর দাম কত? 2 লাখ 70 নি? 2 লাখ 70 আর দুইয়ে চলের, ওলা দাম চলের। অনেক বড় একটা গরু। বান খুলিয়া আনো বা, বান খুলিয়া আনো। একটা গরু আর তো পারে না। আমি আছি, কোনো অসুবিধা নাই। আইরাম। ইটা গরু আরতে সমস্যা না নি? বাত অই গেছে। আপনে ওই জাগাত একটা ঘন্টা উবাইলে কিতা অয়? এই তো 12 ঘন্টা দিন, 12 ঘন্টা রাইত। ঠিক আছে। যাই হোক, 2 লাখ আর 2 লাখ 70 দাম দর চলের। ঠিক আছে নানি? জি। গরু বিকছে নি আপনারার? জি না, আমরা এখন একটা বেচতাম পারছি। ই কিতা মাতইন? কতদিন থাকি? খুব বেশি খারাপ। দেশি, অরিজিনাল দেশি গরু তো নাই, গরু বেচা যায় না। মানে এখন পর্যন্ত এটা বেচতা পারছইন না নি? এখন কিতা লইয়া আইবা কি? বাড়ি নেওয়া ছাড়া কোনো উপায় নাই। ইয়া, অবস্থা খারাপ ব্যবসায়ী অকলর। মামা, গরুর দাম নাই মামা। কেন দাম? একবার পানি ধরে দিয়ে গেলাম মামা। কত বেচিছো একটা? দুইটা গরু বেচলাম, কত? 300 দিয়ে কিনে এনে 250 বেচলাম মামা। ইয়াল্লা, 50, একেবারে 50,000 চলে। 50,000 লাভ। যাই হোক, আপনারা দেখউক্কা, আমরা বিদায় নিমুগি। পবিত্র কোরবানির ঈদর শেষ বাজার, শেষ সময়, আমরা এই লাইভটা আমরা অনো শেষ করি দিমু। আর ইনশাআল্লাহ আগামীতে যদি আল্লাহ তাআলার হুকুম হয়, সামনের কোরবানির ঈদ আইলে ইনশাআল্লাহ দেখাইমু। কিতা রে ভাই সাহেব, কিতা বুঝইন, গরু বেচিলিছইন নি? বেচিলিছি ভাই, এখন তো বাজার টান। অখন টানি গেছে নি বাজার? টান বাজার। রাইত 3টার সময় বাজার টানছে। কটা বেচিছইন গরু? বেচিলিছি 60-70টা। 60-70টা। ইনো বড়গুন বেচিলি, বিকি গেছে নি গরু? অন্য বড় একটা আছিল কোনটা? ওটা নি, ইটা বিকছে না নি? দাম অয় না, না নি? অয়। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন সিলেটের ম্যাগাজিন টিভিতে কাজির বাজারের অবস্থা এবং পরিস্থিতি। গরুর বাজারের অবস্থা শেষ মুহূর্তে তেমন ভালো না। বিক্রি হয়েছে অনেক গরু, কিন্তু এখন হচ্ছে সস্তা দাম। এক পাঁচ, ভালো হয়েছে, 1,05,000-এ বিকছে। যাই হোক, আমরা আপনাদেরকে এখানে শেষ করে নিচ্ছি। আপনারা ভিডিওগুলো শেয়ার করে সবাইকে দেখার সুযোগ করে দেবেন। বড় গরুর মালিক যারা আছেন, তারা অনেকটা ভিতরে ভিতরে কান্না করছেন, অনেক একজনে দেখলাম চোখের জলও ফেলছেন। তো যাই হোক, আপনাদেরকে কত হইছে এটা? 1 লাখ? 1 লাখ 30-40-র গরু 1 লাখে বিকে, হ্যাঁ? অনেক সুন্দর গরু, আপনারা দেখো, 1 লাখ টাকা বিকছে। 1 লাখ 5, 1 লাখ। যে অবস্থা হইছে গরুর। ইটা কত বিকছে রে ভাই সাহেব? দুইটা 2 লাখ নি? হ্যাঁ, দুইটা 2 লাখ। যাই হোক, শেষ মুহূর্তে বাজারে গরু বিক্রি হচ্ছে। বাজারের শেষ মুহূর্ত আমরা আপনাদের কাছে উপস্থাপন করছি, শেষ মুহূর্তে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে আজকের এই ভিডিও। আপনাদের সকলকে ধন্যবাদ জানিয়ে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। সবাইকে ঈদ মোবারক জানাচ্ছি। আপনাদের সকলের রুস্তুম রাফি খুব কম দামে বিক্রি হইতাছে, মানে খুব কম দামে গরু বিক্রি হইছে। বাজার সস্তা হয়ে গেছে। আজকের এই ভিডিওটা শেয়ার করুক আর বাজারো দেখুক ব্যবসায়ী অকলর কান্দন। যারা বড় গরু তারা ব্যবসায়ী অকলর কান্দন চলের, দুমছে। আমরা আজকে লাইভ দেখার চেষ্টা করছি ইনশাআল্লাহ। আপনারা আনন্দিত হয়েছেন, ভালো থাকুক্কা, নিরাপদে থাকুক্কা। আর কালকের দৃশ্যর, কালকের ঈদর দিনর ভিডিও দেখবা আপনারা, আমরা দেখাইমু ইনশাআল্লাহ। ধন্যবাদ। ধন্যবাদ সবরে। বৃষ্টিও আইয়র, বাতাস ছাড়িচ্ছে, বৃষ্টি হওয়ার সম্ভাবনা বেশি। ভাই সাহেব অকল ভালা থাকুক্কা, ভুল ভ্রান্তি হইলে ক্ষমা সুন্দর দৃষ্টি রাখবা। বেলাল আহমদ ভাই, অসংখ্য ধন্যবাদ। নুরে আলম মিয়া ভাই, ক্যামেরা আরো আপডেট হলে তাহলে ভালো। হ্যাঁ, হবে, ইনশাআল্লাহ হবে, ইনশাআল্লাহ হবে। তো রাত্রের ভিডিও তো অনেকটা প্রবলেম হয়, ঠিক আছে? এখনো গরু আর বিভিন্ন জায়গা থেকে দেখো, গাঁও দেখা গরু আর। এই, কলামো, কলামো। হ্যাঁ, গরু পাগল হয়ে গেছে, দেখো নি অবস্থা। গরু পাগল বানাই ফেলাইছে, হ্যাঁ? আবারও ছুটি যায়, হ্যাঁ? সানা মাথা করি ফেলাই দের। বিকছে, কিন্তু নিতে পারের না তো। গরু পাইতে পাইতে গরু তো মানে বেহুশ হয়ে গেছে গরু। যখন 1 লাখ হইব, তখন আরো দোকান লাগি যাবে। রাস্তা দিলে নিয়ে যাবে। যাই হোক, একটি গরু ও মানুষকে আতঙ্ক লাগিয়ে দিয়েছে, অনেক ভয় দেখিয়েছে মানুষদের। তো প্রিয় দর্শক, সাগর ভাই আর দেখাউক্কা, আমরা শেষ করি নেই। আপনারা সব ভালা থাকুক্কা, সুস্থ থাকুক্কা, আর আমরার লাইভগুলা পরবর্তী দেখার লাগি আমরার চ্যানেল সাবস্ক্রাইব করি রাখবা। আমরা আজকে কাজির বাজারর যে দুইটা ভিডিও দিছি, বহুত লম্বা লম্বা ভিডিও দিছি, এখান থাকি বুঝতা পারলা ওটাও যে গরু বেচা কিনা কম, আর বিক্রেতা অকলর কষ্টর, কিনরা অকল একটু মুস্কি মুস্কি হাসি দিরা, তারা একটু হস্তা নিতা পারা। যে গরু 3 লাখ টেকা দাম, ইটারে তারা দাম কররা মাত্র 1.5 লাখ টেকা। আমরা দেখলাম নিজেও, আমরার চউখর সামনে এই দামগুলা অইলো। এখানো এক দালি বিক্রি গেল নাকি এক লগে? হয়, মোটামুটি সস্তায় এখন গরু ছাড়রা তারা, বুঝছইন নি? কিতা রে ও? মন খারাপ? মাতে হয়ে যায়, আর কিছু লাগে না। হ্যাঁ? তোর মাতে হয়ে যায়, আর কিছু লাগে না। কিতা মাতে? সব ফিদা। যাই হোক, আবিদ রহমান। ও ছোট গরু, ছোট গরু তো, অত ছোট গরু আছে না নি, ওগুন দেখাইতাম। যাবো গা ছোট গরু। ছোট গরু, ইটা দাম হস্তা হয়ে গেছে এখন। কত দাম হইছে ভাই সাহেব? দাম হইছে নি? কত হইছে? 60,000 অইছে নি? ও দোকা, 70,000 গরু 60,000 দাম, আর বেটা বেচতা কিলা কও চাই? 3.5 মন, দুইটা 50,000 লস নি? ইয়া মালিক, এরার অবস্থা খুবই খারাপ। যাই হোক, কিতা জিকাইছে তারা, মন এমনেও খারাপ। জিকানির কিচ্ছু নাই, দাম হস্তা, ওটাউ অইলো বড় বিষয়। তো গল্লা বাহিনীও আছইন, যাতে গল্লা উল্লা দিয়া তারা ক্লিয়ার করি রাখইন। জানা নি? গল্লা বাহিনী অকলর অভাব নাই। গরু আরো আইবো অখন, শেষ টাইম তো, বিভিন্ন বাজার থাকি আইবো। ধন্যবাদ সকলরে, আল্লাহ হাফেজ। সালমান খান, আহমদ কই? আহমদ নাই, আহমদ ইতা টাইমে আহমদ মিয়া আয় না। আর আহমদ মিয়া হাইঞ্জা অইলেও বেটা ঘুমাইতো, ও দৌড়ো থাকে। একটু রাইত অইলেও বেটা দেখবায় হুতিয়া চক্কর দের। বুঝছইন নি? আহমদ মিয়া নাই। রায়হান রহমান ভাই, আরো একটু সময় দেখাউক্কা। সময় আর কিতা দেখাইতাম, ও তো দেখরা নানি। শেষ টাইমে আমরা আছি। আরো কিছু গরু আরো দেউক্কা, এবো গরু আর। জানা নি? গাড়ি এবো গরু আর, কিন্তু গরু সস্তা, এরপরেও গরু আর। ও তো বিশালাইন পাগল অই যার অখন। জানা নি? সিলেটের magazine YouTube channel. হ্যাঁ ভাই, কিতা খবর? ভালা আছি ভাই, thank you ভাইয়া, অনেক ভালা লাগের আপনার। স্যাম, কাসেম, কাসেম ভাই, অসংখ্য ধন্যবাদ, thank you. হাজির বাজার আজকে ঈদর বাজারর শেষ টাইম, শেষ মুহূর্তে আমরা আছি এখন। প্রায় 1টার উপরে বাজের, আর মাত্র কয়েক ঘন্টা বাজার অইবো। সকাল 8টা পর্যন্ত গরু বিকে। 8টা মতো বিকেল, আর কত সময় বাকি আছে? 1টা বাজছে এখন, শেষ মুহূর্তে না। 1টার উপরে বাজের। মধ্যবর্তী সময়ে আমরা আছি। 1টার উপরে বাজের, কয়টা বাজে দেখো তো। সকালে 8টার সময় বেচমু 80,000 টাকার গরু 1.5 লাখ টাকা। ও কাম লইতা বই থাকছো রে বা তোমরা, বুঝছি আমি। সকাল 11টা পর্যন্ত বাজার অইবো। অইবো নি? অইবো, ইটা প্রতিদিন অয়, ইটা শুনিয়া যাও। গরু বেচছো না আজকে অস্তা? ইটা এমনি শুনিয়া যাও। ও দেখো, গাড়ি এখান আইছে, গরু আর কতটা লইয়া। জানা নি? এখান গরু লামাইবার লাগি নি, গরু লামাইবার লাগি। মই আনছইন তারা গরু লামাইবার লাগি। খালিয়া। তাসফিয়া ডেইরি ফার্ম, নেহারিয়া কালীপাড়া। দেখরা নি গরু আইছে আরো। ধন্যবাদ আপনারা সকলরে। আবু তালেব, খুব ভালা লাগে। Thank you ভাই, thank you, অসংখ্য ধন্যবাদ। যে ফেক ভাইরা নিছে, ফেক টেকা আটতে আটতে পাওর অবস্থা শেষ। জানা নি? আপনারা সবকে ধন্যবাদ জানাইরাম, ভিডিও শেয়ার করবা, চ্যানেলটা সাবস্ক্রাইব করবা। যারা আছইন সব ভাই বন্ধু কইরাম সাবস্ক্রাইব করি আমরারে সহযোগিতা করবা, আমরা আরো সুন্দর সুন্দর লাইভ দেখাই, আরো সুন্দর সুন্দর ভিডিও দেখাই ইনশাআল্লাহ। আরো মুরব্বী, তারা একটু হবায় দেও না, দিলাম, এটা ছবি লই সোজা করিয়া। ডরও করে গরু, বড় আতাল বেতালে চলের গরু। হ্যাঁ? যাই হোক, গরু বাবা করি লিয়ে যাও। এখানো সিটর ঘর, অদোকা লেনদেন চলের টেকা পয়সার। সিটর ঘর। গরু বেচলেও অনো আইয়া সিট করিয়া টেকা দিতে অইবো, অনো মাঝে টেকা লেনদেন অয়। ওই যে হিসাব নিকাশ চলের। তো মেগা নিলার ভাইসাব অকল। আর বেশি বাকি নাই মেগাইওর। ভাই, ছাগলের বাজার দেখিলাই। যাই হোক, ওই লোকে গরুর বাজার, ছাগলের বাজার সামনে আছে। এখনো প্রচুর মানুষ, মানুষ যারা আছইন, ও সাইডেদি বেশি, ভিতরেদি কম। ছাগলের বাজার ভিতরে আমরা দিনও দেখাইছি ছাগলের বাজার। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আমরার চ্যানেলটা সাবস্ক্রাইব করবা। আমি আমির হোসেন সাগর, আপনারার লগে সবসময় আছি। সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য। ও দোকানদারিত লইয়া কত বড় গরু লইয়া বওয়াত। কিতাবা দাম ধরন নি? হ্যাঁ? দেখা নি? কত বড় বড় গরু কিন্তু আন্দারিত লইয়া বনো, ছোট ছোট গরু দেখা নি? হাও দেখো গা। মানুষ দেখা নি? এই গরু, গরু অবস্থা। গরু আর এখনো। ইয়া, গাড়ি ভরি ভরি গরু আর, কিন্তু কাস্টমার কম। গরু আরো অস্ত অই যাইবো। মানে সিলেটর যত লোকাল বাজার আছে, সব বাজার থাকি শেষ পর্যন্ত গরু বার করিয়া লইয়া আইবেন তারা হাজির বাজার। সাইডে, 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 বড় ভাই, সাইডে, এই, ছি। সাইডে। সাইডে। সাইডে, সাইডে। দাম দর চলের, চিপা চাপায়, আন্দারি দুন্দারি। জানা নি? সবাই তো কিছু লাইটই তো আছে। Park view medical কলেজের সামনে আমরা। কত গরু আছে। ও দেউকা। ইবার একবার রাস্তা ভরা। ইবার জ্যাম লাগি গেছে। অভাব নাই, মেঘও আইও। ও দেউকা। ও ভাই, ও। গাড়ি রে, ও ভাই, ও ভাই। প্রচুর গাড়ি, প্রচুর মানুষ। আর ভিতরে, বাজারর ভিতর কিন্তু খালি। ভিতরে গরুও কম, মানুষও কম। আর ও সাইডে কিছু টানাটানি রাস্তার মুখে দিয়া। ভিডিও করার আগে দি পিছে দি খেয়াল রাখা লাগে। আখতা আইয়া মারি দিব দিয়া। বিশাল কইয়া দেখা যায় চাইয়া ছাগল। ইবাদি খানিও চলের মাছ ভাত রেস্টুরেন্ট, জানা নি? জুম খানি চলের মাছ ভাত রেস্টুরেন্ট। সুপ মারি দিরা তারা এক বছর একদিনে। হয়। যাই হোক, যাইরাম গি আমরা, মেঘ আনিলিছে। প্রচুর jam, hotel hill town, Taltala. না, গাড়ি লাগতো না, গাড়ি লাগতো না। ঈদর রাইত, ঈদর দিন, ঈদর সপ্তাহ, আমরা শেষ মুহূর্তে বাজার দেখাইলাম আপনারারে। হাজির বাজারর অবস্থা এবং পরিস্থিতি। আশা করি আপনারার গেছে আমরা দাবি করতাম পারি, চ্যানেলটা নতুন যারা আইছো সাবস্ক্রাইব করবা। লগে আছি আমি আমির হোসেন সাগর। আবারও দেখা অইবো, কথা অইবো, ও পর্যন্ত সকল ভালা থাকউক্কা, সুস্থ থাকবা, নিরাপদে থাকউক্কা। আর বিদায় নিবার আগে আবারও সবরে ঈদ মুবারক। আল্লাহ হাফেজ। ধন্যবাদ।